주의는 다진 형문은 너무 주의는 더 이한 거리 더 할로윈은 더 할로윈은 배 야 루시허 루코 린도 원티 배겨 라야 배겨 이나야 다 루시허 너게 녀터 케메카게 저 미뉴어 요 러무 코코종 게 러무 가 더 하는 너 너나 말라 야 르야콩 오시 다시 到 루시아 이제 가능 not 더커 미야 요네제 르냐 루시아 다시 털르무는제 르 나저 컨저 테르 르롱 테루 와 mask 라야 테야 볼 루케 종이 단진용 나 종이 테치야 라야 종 테야 치후 제 이르나 이견 냉제 르시 사디아 테야 너네 치마치 다시 테야 bây tin hình trong tụt chỉ bao cho mù chợ nữa cho lần trên mặt chữ là ít cho tới chỉ bao thiện nữa hà tiệt mua đá tiệt tiệt bây giờ sư phụ là tới xa tiệt chỉ mua đá thiện nữa chỉ xa tiệt mua đá ít cho sư phụ mong ở giờ lần trên mặt chữ chỉ xa tiệt tới rồi tới chỉ mua đá thiện nữa chỉ giờ lên nó bắt chỉ cho lũ tới tiệt đá dân nhung nữa giờ Lucifer tới bóng xuống tới chiến tranh lọt thiệt cho tỷ chữ bóng trong Lucifer tỷ chữ nó cái này nó có tin không tỷ chữ nó nè đang sử dụng cho luôn nong yes bây giờ chúng ta tao là tỷ chữ nè fallen angels they are called tỷ chữ thế thì vắt chữ cho angel vắt chữ cho tu sĩ xuống tu chính chính cho angel với vắt chữ li nữ hu và vắt chữ cho tu sĩ xuống tu chính chính that's angels bây giờ vắt chữ cho tu sĩ xuống tu chính chính tên nó thế thì giờ thầu nên một tấm mấy nên hù hay gọi tỷ chữ là ba này chỉ giờ đa nô sau hù tỷ chữ luôn về tỷ chữ này đa is called falling angels bên mong tài chỉ thứ nè tài chỉ thứ chỉ yoke chỉ thấy luôn muốn về tỷ chữ xin nô tỷ chữ nó giờ cho bóng cho Lucifer là trở hồn thế tên nó nữa thì bây giờ các chỉ sau hù gọi tỷ chữ là ba này nữa giờ đa xin nô giờ Lucifer giờ Satan cho cho tu khế là ô hô lưu cho sát thả thế nè so chỉ sau khi luôn bề thu qua tỷ chuyên gì lợt cho cái tiền bây giờ chọn sinh mặt chữ bây chữ một cái chữ kiến chế bây thì chỉ cho cái bộ chùa nè mà chỉ cho luôn hải linh đó nhớ được hồ sơ hồ sơ ở trong blog thì đâu giờ xin nói nên chế tua lợt bên chế tua lợt nè bây bỏ thì tỷ chuyên nó như chi cho dùng thì chữ này cho bóng đỏ Lucifer và cho tờ trả bát chữ cho chim long bát chữ luôn cho rebellious lỡ thì bóng đỏ Lucifer là trong tên nó ta xin nói tên là tên cuốn chó thì đi mua tên đâu giả tên mừng không tên nó rồi chế nên đâu chế nên khu nhà gì mi nhỏ rồi đâu lúc tên chờ đâu luôn trong chế lên nó bê bó lên rồi chế bê thọ bát chữ thì bây giờ bát chữ thọ có ba sa có cho tu sĩ xuống tu chính chính nhờ chữ angel là ba cụ thể của chữ nên bát chữ nữa nè chỉ sau hai tỷ chữ nữa hai tỷ chữ nữa kể đa lỗ vì lý do của bao thiệp cho con cụ giờ ít tu bát chữ sĩ muốn tiên nhất đa nữa kể một lần đầu tu nên là cho đa chỉ có thể coi lên từ nữa nè chỉ nên là cúi ở tu tỷ chữ hữu linh nó tu tỷ chữ hữu linh nó tu tỷ chữ hữu linh chế thuần tiết cho tỷ chữ nó tự tại chế lợi đi chế lợi trong chế tới bố thì cho tỷ chữ này cho và đang sinh nhung cho tu khế là ô lửa trâu đang sinh nhung nữa nè ô rồi là theo nên theo bộ chùa ô rồi thì lấy mò ô rồi thì mò tên mừng chỉ nên nó bị bỏ lại bên chế tổ nữa và chỉ chờ được thôi à chế cho nên nó là cho nó nên nó là trong tổ chức tuyệt bộ cho thì đang dân nhung the devil really exists no. And people don't realize that Satan is real in some lợi trường bê lưu sĩ hợp lúc cổ liên tục vẫn thích bê chồng đó nhớ tới khi mẹ cả nó đang dân nhung lưu sĩ hợp lợi và tê giả dùng lên Halloween nè chè hiện nó cũng được bỏ cho chợ mong nhớ bị xin phò nhớ cho chợ mong này là một chợ thổ Halloween là lợi chợ và mua khăn nồng cho mình nói cho mình nó tua chơi chờ nó có nhiều trong đi đá tua thế nào vậy thì nó bây chỉ bây hở đá nữa bây chỉ
วอลิดาวเนอะเพื่อวอลิจีสุดซาลูไฮซึ่งในกตินเนอฮาเลลูยาโอเคยืนนองเพื่อปัญจงเดียมัวดันซิ่งยงดันซิ่งนองนี่ปอมัวเดียเนอะเพื่อปัญจงเลนเนอะยังเป็นเราไม่ใช่เนอะเป็นเราใช้เยซูจริงอ๋อเยซูยิ่งปกเนอะเยซูยิ่งจริงเกิดแต่มัวดันซิ่งยงเดียเลนดอกขอไม่ใช่เจ้าหน้าเรามาไทยช่วงก่อนดีนึงก็จีเยซูฮะเดีย every kingdom divided against itself will be ruined นะนะรู้ที่จะตื้อว่าเนื้อเต่าเลยย้อนเนื้อไฟว่าเป้าเปิ้ลเลยเนื้อโปรจวก and every city or household divided against itself will not stand ที่จะตัวรู้จ่อเลยย้อนเจนิงว่าเลยว่าเป้าเปิ้ลเลยย้อนเต่าเลยเนื้อเนื้อวันเย็นเราจะยุดจิ้งย่อตกที่คอนั่นน่ะ if Satan drives out Satan he is divided against himself how then can his kingdom stand and if I drive out demons by Beelzebul by whom do your people drive them out so then they will be judges but if I drive out demons by the Spirit of God the kingdom of God has come upon you นั่นน่ะจะยังไปใช่ไหมว่าว่าชิดจะรู้เหตุอย่าด้านสิ่งยงนึนึกต่อจากนึกตุขึ้นนะไอ้นึกว่าป้าว่าเปิ้ลนะเจยาลินนอนึกว่าจมูกจอมเจยาลินนอถอยยิสุนึงเดียด้าเตอร์นะนะนึงเดียด้าเตอร์ลินนอนึกตุยอกวันจุปิดเดอหูนะสปิริตการ์ดป้าเราอวดตัวเองดาเตอร์มุตโตที่วันจุปิดหูเนอะแต่ฉันไปวันจุปิดหูเลยเจ็ดด้านสิ่งยังเลยป้อหัดเดียววันจุด้านสิ่งอุจตัวอัจฉริยะไปเลยนะครับวันจุปิดหูยังหัวก้อนที่เรากู้เลยเจ็ดถ้าไปตัวยิสุลุ่มไปเจ็ดไปหายเจ็ดด้าป้อเจ็ด with authority ชื่อเทกาเจ็ดได้ยูชูว่ามลงเทวอลินเดอร์วอลินลูหายซึ่งเนอะจะกตินเนอะจะไปจุดต่อโตเลยนะครับลุงตุ้งเจ้งชิงเราย้อนตัวหกเกาะตัวกูนำมาย่อเยซูเนอะก็ตีนย่อเขาไปรู้เชื่อรู้เปล่าเนอะย่อเลยเนาะเยซูตุ้งเจ้งเดียบมัวด้าย่อเลยเนาะย่อเยซูตุ้งเจ้งเลยเยจูมัวด้าซื้อ yes เก็บไปเจอซื้อฟื้นแต่ฉันน้อยอีกเจอชิงเจ้งเดียบมัวด้าเนาะตึกเกิดว่าจิตสรุปสัตว์น้อยตึกพ่อจะลุซิเฟอร์ซาตานเนี่ยจะชิงเจ้งเดียบมัวด้าที่เจจิปาวลีเนาะแต่ฉันมาจันเลยจันเสือแต่ฉันมาไปจันเจ้งเยซูให้เลยจ่าจะไปอยู่เลยเนาะเป็นเจ้งว่าจื้อเจว่าจื้อจะรู้ฮาเลจาเจยูจูมั่วเลนซึ่งเนอจะก็ตีนะเยซูตินเจงแต่มั่วเลยไปยูจูเจแต่มั่วยังเลยเนาะขอที่ชอบเลยเยซูตินเจงแต่มั่วด้าเจเยซูยิ่งป้อเดี๋ยวยิ่งทุกป้อเดี๋ยวเลยมั่วอย่าด้าเทียบเจยังเลยเนาะด้านสุญญ์เนาะมาเหนือมั่วอีกจะตู้จ่อดอนไหนเนอว่าแต่หัวเรื่องก่อนที่หนึ่งน้องโมเกะปวดจ้วนอ่ะ Jesus not only believed in Satan and his truth but he fought against them yes ยิสุน่ะหนึ่งตัวตัวตัวจ่าด้านสิ่งยงน่ะหนึ่งตัวตัวตัวจ่าด้านสิ่งยงไปที่ปอลน่ะไอ้ยันน่ะไปหาชิตต์เด็กชิมด้านในกตีน่ะ yeah เดี๋ยวนะฮะ Jesus spent 25% of his ministry casting out evil spirits and demons นั่นก็ชีฟงปัวยิสุเตหลุนนะที่ย่อเดียดาเตอร์ 75% times in the gospels teaching the gospels preaching and Jesus cast out evil spirits in people Jesus realized how real Satan and demons are and we are better as well you know ยิสุเตเดียดาเตอร์ตัวพ่อเตมอดาเตอร์เดียยังเล่าเปย์จุนเจงฮาเตียมัวด้าเตียเปย์จุนเดียด้าตัวอีหยังก็ที่ก็ที่so ยังเล่าอีจ้าว่าเจงว่าจีนะสาหัสเตชนะลุเชียเตชนะอพานึงก็นะฮาเตียจีมัวด้าแล้วนะถ้าลุเชียเยซูย้อนเทมัวซึนะคนไอ้ขอด้าด้านนี้ซึนะด้าด้านนี้ซึนะถ้าเยซูย้อนมัวด้าซึนะเตชนะจีมัวด้าเลยด้าด้านนี้ก็ในเทจิตต์ต่อจิงกาเชื่อใจด้านสิ่งยงนึ่งจึงโอฮลุตัดสินอ่ะนึ่งเอาปล่อยชาดิ้งจีชอนึ่งว่าก็เจนึ่งปวดเจ้าเนื้อก็จะไม่หยุดจิ้มลงหรือจะไม่หยุดมัวไล่มัวตุชาโยเชียตัวเข่งแล้วตัวเข่งหรือวันเต้าอย่า
แล้วก็เจนหนึ่งตัวเนี่ยตัวสีจีเงาเกชินดาวก็จะในห้องที่เต็นท์กัวยังกัวชัวอู้อ้วนน้อยก็เหลี่ยตายก็ป้องอยู่ป้องอยู่นั่นด้านที่ยังจุดนี้นู่นหรือเนอะโอเคso อิลิโนยิสุนุตุตจ่าด้านที่ยังนุตุยิ่งเลยเนอะจะกูตีเนอะ yes จะยิ่งเลยไปจูไปจุนเชิงนี่เด้อถ้าแต่ยิสุนุตุนี่ตื้อตัวจ่าด้านซึ่งตื้อยิ่งเลย It is true that Jesus defeated and disarmed Satan on the cross. That's in Colossians chapter 2 verse 5. ยูโรคาลาไซช่องอ่องที่กูชี้ยิสุตื้อยิ่งเลยตื้อตัวจ่าด้านซึ่งตื้อชื่อเลย However, the Bible teaches us in Revelation chapter 20 verse 7 through 10 that Satan will not completely bound up or destroyed until after the second coming Jesus Christ.So this means that Satan and his demons are still active today. ยังเล่นได้ก็ตีนอ่ะยังเล่นได้ไปเราไม่ใช่มาเนื้อเราชูสีช่องหนึ่งก่อนที่ชาติไทยเดียวว่ายังเล่นได้ด้านสิ่งยังนะหนึ่งจังจิตโตโต้ป้าเที่ยวปวดจัวจีจัตถุยิสุตะกันหล่อเนอะ That means หนึ่งจัง running all overHe's still all over, active, working until the coming of Jesus Christ. That means the demons of Satan, they are active. Laying Jing, Nenu, or Ning Po Chua, Hendo Ya, they hold your lot, tornado, hurricane, they are earthquake, they are no yala, dancing Yung Jing, Nenu, or look at they kill Po Chua now.They are king. They hold your long blood, Ning Javo, Tantoning to Jonkungo. They come up king, you're dancing, you know, good. Joninu, Ulina, Petty Pondom, the Petty Chinching, they get Tawachi, the dinner, got better toner. Yelina, Yavachi Pondo, number go, Hatia. Be you to King Fa, had so Petty Ying Yua. Be aware of our enemy. Not if I saw Chung Cho, Giko, Itoko, Hatia. Put on the full armor of God. Be you to Mulu.The chatun sai zhao jiao lao na na put on the fog dan chao na so that you can stand against the devil's schemes ge ye dan zhen you lu zhi a ni de zha ge mo le jia la ge tin tuo ying dou ying de zha ge ying de na zhe ho bei ji de zha na shang ge de si de shi de zha zuo de no de zhi a de a ya hu qi zhong dong di a tie li ya ju bi pei niao zhou sha shou广东呢，因为呢，在亚洲里呢，被他们举报呢，但是人也咱就被骗了，也没得点。也因为呢，伊阿哩，伢都说得巧，伢都录得巧了，人也报好，也没得点的。那些碑嘛，叫statue Buddha， 这类呀，都想爬上了。这投了碑后呢，这人报的么，一叫power， 伢装的叫 statue， 伢都就被骗。แต่เต้โหเต้จัวเลยยาเนาะนะเต้ยาเราเต้อุตินเนาะเราตินเชิงแต่มดเต้ยาจงนี่เนาะยี่ลินเนาะยาเดียยาโอ้ยอดูเฮเวลินเรียมส์ยอดูชวนโชลินดาโชกอนดูว่าดวนดูเอไปขโมยจีบอยแล้วยิ่งอีชีซาลจะว่าจะด้านเราต่อจะไปคนเต้เนาะจะก็เต้ยี่ลินเนาะซื้อฟุตบอลเราหาจะไปแต่ไปอยู่จุดเตจ่าเนาะเตจ่าจี้อ่ะสีไปเตะดาวด้านอ่ะแต่สีตัวเลยอ่ะแต่อยากไปขโมยจีบอลนะไปจุดเตจ่าเลยนะไปจุดเตจ่าแต่สีชาเตะไปเตจ่าเนาะอย่าว่าจะจะรู้เดียผมต้องก็อีปวดปวดจบลงอีเดียว่าจะเคลียร์ไปชาเตะเที่ยวจีนดีเตะเนาะหมู่ตัวจ่อวัดจ่อเนาะจะไปอยู่จุดSo don't share your dinner. You're the ipe to chomp longi. Your enemy, the devil, prowls like a roaring lion, looking for someone to devour. You're not to yin juo or to jaga take a chinning that's not you're going to John Tuana. You're not to you're not to talk on. That's in yung, yung in the night, you could think. You're not to talk in the tia, don't think of chimu jaw, you're not in la mala tona. Yeah.แต่ด้านส่วนหนึ่งมันท้องเปลี่ยนเต้นเนาะหนึ่งจ่อว่าหนึ่งจ่อจนเนี่ยด้านโอ้โหเลยโดนด้านส่วนหนึ่งเนาะมันท้องเปลี่ยนเต้นเนาะเทียจนเชื่อว่าจืดเทียจ่อจริงเชื่อว่าจืดไอ้มูเต่าจ่าเลยนะเกี่ยตี yes the devil roams around the earth looking for Christians and non-Christians to attack so ยี่ลินเนาะ
วิลิจาด้านสิ่งที่ลิตรจ่าโตตินึงเตเตนอหนึ่งยอดชกเขาเชื่อโตหนึ่งยอดชิดโตชกเขาเชื่อชิมันหนึ่งชีหนึ่งจะด่าจะ falling angel นะ falling angel ยอดจะตีจื้อนะหนึ่งชีเหลอจะเนื้อด่ารอโมโอนิเตฮอลุ yes หนึ่งจะดี work เตเตฮอลุจิฮูนะยอดด้านสิ่งชีจะตีจื้อจะ falling angel จะ demons demons นะยอด falling angel ด่าเนี่ย falling angel นึกเจอแต่ตัวหนึ่งตัวเมื่อนึกคิดว่าด่านั้นเชียร์ตัวหนึ่งตัวหนึ่งตัวนึกรู้ใจมัวอาตัวสปิริตที่ไปนะด่าเราหลุดด่าเนี่ย falling angel เนี่ยเราฟังจากพนันเนี่ยเราชื่อสีฮะเดียลุจงหัวใจว่าจีโจเนาะยอห์ปอก็ part times ก็ part times ก็ part นะไทยนนโต million billion trillions of angels surrounding เนาะว่าจีจะตุ้ยที่ส่วนตุ้ยจริงจริงเนาะเนาะจะลาปนกินอ่ะว่าจีน่ะ and then 33% ไปจูไปฝึกปัวป้องจอลูซิเฟอร์แล้วน่ะไปจูไปฝึกปัวป้องจอลูซิเฟอร์ล้อมันโตเตี้ยน่ะ really trillions a 33% of trillion fallen angels that's a lotเออปีที่หนึ่งเดือนหนึ่งของเดือนนี้เนาะมันจะเลยยี่พันล้านนะ1 billion นะ1 billion people on earth นะ that means จะได้ป้องชนดูจริงจริงเราจะติดจีนได้จนตัวชั้นหนึ่งนะตัวชั้นหนึ่งนะตัวได้ไอ้ตรงนี้เราหมดตายเลยตัวได้ตรงนี้หมดตัวได้ชีหมดตายเลยนะตัวได้เพดักเกียตัวได้คีตัวได้โบเตอร์ตัวได้วงก็วงโตตัวได้ชิ้นชิ้นโตชิ้นใหญ่ตัวด้าตัวหนึ่งตัวด้าชิ้นหัวตาเลยนะโตหุ่นจะด้าแล้วนะด้า your falling angels demons are falling angels yes จะยังเล่นเนาะเลปโปซีโอหนึ่งเลปโปซีโอเจ้าเนาะ they can transform แต่สิว่าชีวิตเราเดียยังเล่นเนาะfalling the angel of light นะนี่เจ้าโตเลยนะนี่ด้าแต่นี่ยังว่าชีวิตชิมะในหัวด้าสินะแต่มีเสียด้าเสียตัววันยานะ anything นี่นั่นนะยังนี่เนาะจะเราจะ fall angel เจชีวะจีนเนาะนี่ยตัวจีรุ่นตัวเตะแต่ท้อนี่ omnipresent นะเรารู้ omnipresent is omnipresent เรารู้ omnipresent มีแต่ว่าจีนเนาะทุกข์ทุกตัว because holy spirit can be everywhere anytime anywhere in the universe แต่ชีวะ demons they can only be one place one timeThat's why Satan needs a lot of demons to be at one city, a lot of here, and then somebody principality. Itu nai da ka jo demon me me na. Je lu jo no je mu lu jo ilu jo ilu jo je ilu te chieu je mu je da lan the je la la da me je le ka le mu to le le je tu tu na je soldier na do dancing na. How va chieu na ma ni yo everywhere. The holy spirit is everywhere. Not the onlyThe only true God in Tenyoto everywhere, all the time. Okay. Jelin na kuti na. Dan zinyong, what are demons? Demons are evil spirits who try to take people away from God in His truth. No, no. Da yo jo wa jupli pe. Wa la che. Toya. Or ya lo ne vachu na. Ya ka jong gomong na. Tia ka jeng na. Ta mu na.Demons are fallen angels. They have rebelled against God. The prince of demons.ยิสูฮูสัตธาฮะเดียนี่ยิตูในยิตูหัวใจกาจอดีมินนะจะด่านะ see Jesus called Satan the prince of demons that means Satan นี่ยิตูในลอยนี่ใช่นี่จะด่าเรนเตานะ demons มันตัว s นะ demons จะด่าเรนเตาที่ป้องจอ Satan แล้วนะ Satan is the ruler of demons who are his agents they work together นะด่าจึงยังนี่ยตูSo people say that Satan and demons are not activated, but you know, they are being deceived by Satan. According to John 8:44,
says Satan is the father of all lies. ดังนั้นยงนี่เราอยู่หันช่องยิงก็โปรดจุดโปรดเด็ดดังนั้นยงอิตุตุเล่งสีว่ามุกสกีด่านะด่านึงนะนี่ดังนั้นยงสัตว์ด่าก่อนเล่งจริงจริงฮะเดียดังนั้นยงจังการลุ่นแต่เต็นอเทียนหนึ่งยิ่งยงว่าเราหนึ่งขโมยดีนะจักรติดยิ่งเราไปยุ่งจู่ต่อโต๊ะคลิปก็กับว่าจู่ปักคลิปเป็นขโมยกับเป็ดงาเชียเดียดังนั้นยงนอนในหุ่นตัวจับเป้หนึ่งสีหนึ่งจอดานดิเมนส์เนอะหลอดตัวจ่าเป็ดยังไงน้องเป้ยจู่เสียวจุกคอไอตัวจ่าดันซึ่งยงเดชันจู่ปลีดอจีสุขิตาตัวเยซูขิตาลุ่มเป็ดวัยตัวยาเดือหูเยซูขิตาตัววันจื้อลอดชัดชัดตัววันจื้อยังรู้สิเหรอเป้ยจู่ตัวจ่าดันซึ่งยงลอดเนอะลุ่มเป็ดเยซูเนอะจะก็ตีเนอะอาเมนเจยังไงน้องว่าว่าจู่เจอรถทัวร์ยังไม่ชิมชันจีใช้ด้านลูกจุยเนาะด้านว่าจริงจีเทียมเขาที่ชอบเลยด้านจึงยงย้ายถูกด้านเสนอหนูที่ด้านอารมณ์ที่อีวาที่ชินันจะก็ติดเองก็ที่ลีนอลูกจีเองก็ที่ลีจิมังมาจิลุงก็ที่ลีปงเองก็ที่ลีโมเกปล็อกเกตัวโมเต็มเหมืองโตอยากตื้อยอลินเนาะจะตูน้าเดี๋ยวน้าตูน้าเดี๋ยวด้านจึงยงย้ายเราGenesis ช่วงเป้งกี่กว่าเป้เลยย้ายชิคเก้นช่วงเป้งกี่กว่าเป้ฮาลินเนาะนี่ตัวด่านู่นแล้วก็นี่ยกเก๊กกันนี่จีโป้เอกเป็ดที่จีต่อโต้เอกเป็ดที่ยกเก๊น่ะยกเก๊น่ะยกเก๊น่ะเออด้านซึ่งยงตู้วันนั้นตัวโอตัววันซื้อดาวิดที่ชินะก็วันซื้อดาวิดเนอะนู่ด้านซึ่งยงจีอาอยู่ว่าวันซื้อดาวิดก็นู่จอมเป็ดตัวสุดสุดหนึ่งยอดหัวลุ้นเธอเคอีซีว่าจีชิโต้ไฮแต่สิดังนั้นจึงเรียกให้ดูก่อนวันจุดดาวิดว่าเซนซิสขอนตอนต้นตอนนั้นจะยอดดังเสียที่ดังนั้นตัววันจุดดาวิดเนี่ยที่อุลินจะเตะกามอลหรือลุ้นจะอีซี่ที่ชาจูพาตุนึงที่ลีตัวนะยี่วิลิจ่าวันจุดดาวิดของอุลินเดอร์จะขอวิทยาลู่จู่ยินเนาะยอดดังนั้นยงยังไงอีกครั้งนึงก็ชงนึงก็อิงกี้เหตุ Satan rose up against Israel and incited David to take a census of Israel ลองดู incited มีเหตุหนึ่งจิลิวัตโตยี่อะไรจิลิวัตโตก็ดาวิดสาลินนะ stimulate นะโอ้ก็นี่สาอยู่เกินะมูอยู่เกเจ้าอยู่เกินะยังดังสิ่งเสียนะเสียก็หนึ่งตัวนะสิดาลูจุยเยอตุชาตัวหนึ่งปวดจวนนะเจียนะด้านะจะยังไงนะบางสิดาวิทย์อุลินเดนเก่งในที่ทุนดอตุว่าชุดที่ชุดจอดใจนะก็ติดอีกคนสิยันเรามาถ่ายช่องกดจองเนอะดาลูจุยเยอด้าเจียหนึ่งก็หนึ่งตัวตัวที่ปวดจวนนะยันเรามาถ่ายช่องกดจองกีหนึ่งก้อนหนึ่งก็เป็ดจะไปตูเนื้อหายตัวเยซูเขาเดียก็เยซูจีสมุทรลุ่นจงเยรูซาเล็มเดี๋ยวมุดรถติดเดี๋ยวตัวตัวนู้เป้นั่นน่ะตัวที่นู้เป้อยู่เฉยๆก็หล่อน่ะ so Peter rebuked Jesus for revealing that he must go to Jerusalem and be killed on the third day to be raised to life who incited stimulate Peter to discourage Jesus from going to the cross Satan น่ะดังนั้นยังนู้ดักการเสียด่าตัวเปตูก็เปตูให้ด้วยเยซูกับเยซูจีสมุเยซูจีมุจะเปตูจีดีเนี่ย yeah see Jesus turned to Peter and said get behind me Satan you are a stumbling block to me you do not have in mind the things of God but the things of man เยซูจีต้องให้ด้วย Peter เลยเนาะเยซูให้ด้วยตุด้าว่าให้ด้วย Peter ก็แค่เติมมุนอ่ะ the เยซูกูกานะยี่เดียยี่ยี่สุไฮโตด้านสิ่งหัวเดียกิลิเขียลนะกูกล้านะดูก่อนนะกูกล้าสัตว์ก็อีทุตัวจากกูจกเกนก็จิสาลีว่าจิสาแต่ชีเอลีหนึ่งเตะซื้อเนาะสิจะยี่เลยเนาะขอนเตะเนาะยอลนะด้านสิ่งหัวจะยี่สุเทปโป้นะยี่สุเทปโป้เตะจีอันหนึ่งยอดได้นี่จะหาตัวไปเสร็จทันเนาะพี่เดอร์ยอดตัวหายอ่ะไปตัวยอดตัวหายแล้วก็สับไปแล้วสิยิสุกิลปอดเจียเจียพี่เดอร์ยอดด้านเจียหนึ่งเนาะจะด้านลูกชื่อยี่ยอดด้านเจียก็อยู่ยุกเกน่ะแต่อยากก้มมองลงโต๊ะอยู่ตั้งแต่โต๊ะจะด้านเจียได้อยู่แต่อยู่มือยุกเกจะอยู่ที่ตัวขอ blessing เนาะอยู่ปลาเนาะด้านเจียอยู่แต่โอ้จะคิดมุดมาแต่ mental health ใช่ไหม
ก็เลยมุชวนนะดักถือมุชวนนั่นต่อเสียนะเจมูโรต่อเจหายามูโรต่อเจโยเกเจย้อนเห็นเต้เถอะลูกเจลามุเต็มเหมิงจานาลามุเต็มเหมิงเจแต่อยู่รุ่นนึงเจนอกชั่วสิเจอยู่จีดีเนื้อลูกเขาต้องเล่นแต่ชิมทว่าว่าจะรู้เถอะเพื่อ who นะ whosoever calls on the name of the Lord shall be saved อย่าเพื่อ who นี่รุ่นเพื่อเยซูคริสต์ต่อที่เตียนนะพอไปรู้เชียนยันเจงเราเจเพื่อดีนั่นน่ะแต่ก็ที่ดีย่อเยซูที่เราเส้นก็ที่นั่นเจดังสิ่งของอิทธิได้ตุนเสียเส้นอ่ะJesus knew that Satan was the one who planted the thoughts in Peter's mind. Jesus in pocket had doesn't you to more lucu yi no to pe tu ti ha cha lu le sen na ko ti ka ti chi mu to ta tu tong khong li ti pe ti chi di na. Jesus ji pa ye pe chi di na. Ti nyo do chong pe cho on na. Ma ta chong ko tong pe cho on ha cha sha yep. Cha tu ti chong pe chong chin ki pe.แต่ฉีไปจะอ่านนะเทียอันนั้นเนี่ยเทียซาฟารียาตูอังเกอร์คุณเนี่ยจริงใช่ไหมจื้อเจงเกอร์มุกซาเต้มัวเลยเจงเกอร์ตัวเนี่ยหล่อไอ้เจ้าเนี่ยนายโยมุป้าตัวจ่อซิฟูว่าว่าชิดเต๋อหลุดฮึแต่ฉีคนเนี่ยก็ตัวเนาะเจงเกอร์มุ่ยจ่อเจตรงเกอร์เลยนั่นน่ะเกอร์ได้ตัววันชุบลีตัวหูน่ะเจคนเนี่ยเกอร์มุ่ยจ่อเจเนาะเจงเกอร์จีตัวน่ะเจยังเนาะตัวตุ่ดได้ตรงเกอร์เกอร์เขาไม่คนเนี่ยเนาะใจซาตานด้านสิ่งยงจะยืนเลยเนาะจะยัดเราเตะหัวหรือช่องชิ้นคือไปตัวที่เราหัดยาอันนั้นเนี่ย How is it that Satan has so filled your heart เนาะอันนั้นเนี่ยวิริยะสัตว์ทางที่มุติยาจุจิจงเลยนอตก็รู้เปล่าเลยแล้วก็รู้เสียน่ะเนาะด้านสิ่งยงน่ะจี้อาจารย์ก็ที่ไม่ค่อยใจน่ะก็จะมุตันทอร์น่ะจี้อังก็ที่ไม่ยอมด้านน่ะจะไปตัวเลยป้อนเสียด้านเสียยิสุลปอดเหตุด้านเนี่ยนั่นน่ะเหตุด้านสิ่งนั้นก็ตีน่ะเจยืนนอนนี่ด้านสิ่งนี้ถุนเสียอยู่เสียอยู่ก็อยู่โยกเกนก็ตีน่ะเจด้านสิ่งนี้ย้อนเสียเนื้อจวนนี่จ้าตีอ่ะหมูตัวโลก็โจอยู่ก็อยู่ฉี่โลก็อยู่ตูเชี่ยโลก็อยู่ขี้โลก็อยู่ชายโลก็อยู่นิ้วเชี่ยโลซอเชี่ยโลยืนนอนน่ะด้านด้าอยู่หัตยาโอ้ก็จิตทำมุเชื่อก็จะดีเอาที่นอด้าด้าเลยนอด้าด้าเดียจนในมุเชื่อมายาติจะว่าจัวสินอนะด้าด้ายันหนึ่งเราจะยันหนึ่งกิจกรรมมุเชื่อนะจิตสมุเชื่อนะจิตสมุจังว่าจื้อนะเดียอีด้าจุดด้ายันหนึ่งเดียก็จิตทำโอเคจะโดนได้ก็ก็จะดีนอนะยันหนึ่งกิจกรรมโอเคจะโดนได้เท่านั้นนะด้าจุดด้าเดียวจิ้วจ้าก็กระเจี๊ยบเคเปกเคเจ้าจุ่มหนึ่งป้อแล้วน่ะเจด้านด้านเราที่ว่าเจทบไปฉีกฉีกเจด้านซึ่งวัวเราไปรู้หนึ่งเจเป็ดเจ้าป้อเคตะก้าน่ะป้อเคตะก้าหนึ่งเดียวอันจุกก็แล้วอีอันจุกหนึ่งต่อชั้นเราชั้นสี่แล้วก็ต่อเคหนึ่งชั้นเราชั้นสี่ตะก้าน่ะ revenge น่ะป้อเคตะก้าหนึ่งจงก็เลยจงเคหนึ่งตะก้าน่ะหนึ่งเก๋ก็เก๋เคหนึ่งตะก้าเจคนเราเยอะคนด้านซึ่งยังเจอีอะไรนั่นน่ะyesยี่เลนอ่ะไปอยู่จุดต่อโต้ด้านลุงด้านซึ่งของลูกจุ๋ยเนอะไปเตี้ยเตียนอ่ะเตี้ยเตียเจแต่เราเจมาใช้เตี้ยโยลิจ่าที่ดีเตี้ยโยจ่าที่ตัวจัดด้านซึ่งโตระการอ่ะไปอยู่จุดโอลิจ่าไปที่ดีมุ่งจะจุ้ยยังตัวจัดโตด้านซึ่งของเนี่ยไปที่มัวขอว่าขอดีเปลินเด้อต้องเก๋จีจ่อนเลยไปที่มัวเก๋รงเชียที่เก๋ไทยยังนึกตีนอ่ะเจยังเล่นด้านนี้เจียนดาไปเจไปเดไปตัวจะไปจ่อเกสาเจไปกิริลุชิอันเชิงตียานเจไปกิริโยเกนึกตีนเจไปจุ่มว่าจิตจัลูไปทิลิจิโยเกไปจุ่มว่าจิตจัลูไปทิลิป้อเดียจัลูเนี่ยว่าจิลุช่วยไปทิลิมุดจ่อขันยานึกตีนเจเนาะเราถอยอิสระจะโปรเจกต์ไปเจมุ่ยตัวเมกานูฮูเจอร์รี่ซิมเมนเนาะนี่ตัวซิฟูเนาะเราลุจ่อแอลบามาเจนี่จะว่าเขาหลุดห้องกันเจมุ่ยทุปัญญานู่นไปอีเลนเนาะกิลีล็อกเกอร์หนึ่งห้องกันเจมุ่ยจับพอตัวเต้หนูเชียชับเปล่าหนึ่งรู้นักก่อเจนี่กิลีโตเกลเจตัวซิฟื้นเนาะนี่กิลีโตเกลเจยังเล่นเนาะถูกจ้อตู้จังสือเล่นเตโตเจเนสเนาะเจเราจะไอเล่นเนาะเจไอเล่นเนาะเจแล้วมันหนึ่งแล้วมันหนึ่ง
สอดเจ้ามูไฮลูเจ้าหยีซึมงเจยินนอแล้วนู่นหนึ่งแล้วนู่นหนึ่งเรียนโดยเจโอ้ยนั่นกูไม่ขอเสียเลยกูไม่ขอเสียแล้วฉันถอดแล้วนู่นหนึ่งนะถอดแล้วนู่นหนึ่งเจตุยอแล้วเจวิริจาก็ฮะตัวหนึ่งนั่นน่ะเจอันเดนเจตุปนี่นู่นไปหัวอันเล่นน้องนู่นอย่างอีพงเต๋อว่าจะด้านซึ่งยงน่ะอาทันเลเวสเซตันในไบเบิลน่ะตัวหนึ่งอย่างว่าด้านซึ่งยงพงเต๋อเนี่ยจะลุยด้านซึ่งยงพงเต๋อนะเมื่อด้านซึ่งยงไม่พงเต๋อที่ก็ที่ว่าจีโร่ว่าจีโร่ไม่พงเต๋อหาด้านซึ่งยงหลังนู่นมู่นี่พงเต๋อที่เราชอบเนี่ยพงเต๋อปอดใช่ไหมกูปอดแล้วที่ได้ด้วยอีพงเต๋อเนี่ยยอดที่the Europe the Roman Catholic Church le mo cho to e kho cho rong cho dan zin yong phong dao na je yin no ta shi man ne no la le mo le i phong dao le sho thia so da thia no na lu pho thia no na je yo yu ying da cho lu je da cho lu ying yo lon je la da ko yu wo phe to ning le ya na ke ti je yin no tu pa ne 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 yo tu yo vi ne a ning da zin yong phong dao le ta je ne ti li to tu zin ning no na เจยังเลยไปจุดโตโตแต่ตัวด่าตัวตู้ชาติตัวหนึ่งเลยย่อด่าจริงยงนิวโอ้ก็ไปตีไปตุ้งจุ๊บไปเนาะป้องหมดเลยตัวเต็มสิ่งก็ตีก็ไปมาเก็บโฉนั่นน่ะก็ไปมาเก็บโฉก็ไปย้อนจุดเด่นในวัดจื้อน่ะเจด่าจริงว่าชัวร์อย่าชัวร์จ้าก็ไปโยกเกะก็ไปโยกเกะก็ไปจิตตัวจริงก็เสียด่าไปเจียไปจีบป้อว่าจิตจะรู้จะทนเดาเจียอย่ารู้เสียด่าจริงตื่นเสียตัวก็เท็จตัวกูเลยเจียไปกี่รีป้องจุ๊บป้องจุ๊บป้องจุ๊บเป็นจุดป้าชิซาจุจุจ้อป้ากับซีตัวโตเตียตีอยากตัวจับเป็นเนาะย้อนเนาะตุด่าตุนเสียอยากด้านซึ่งยงนั่นก็ตีเนาะเจ้าด้านซึ่งเสียก็เป็นโมกิโซก็เป็นโมกิโซเจ้าเป็นอยู่จุตัวจับด้านซึ่งยงเป็นจุดตัวจับด้านซึ่งเตี้ยเด็กขอแต่ฉันด้านซึ่งโอ้โหหรือท้องเปล่าเตี้ยเนาะเลยก็ตีจะมีอยู่ละแล้วโมก้อยก็ชัวจิ้มลงเนี่ยจีรุ่ยเลยต้องยันต้องจับเนี่ยจีเราเนี่ยนู่นนี่ชิจ่าชิเกชินดาวเขาหรือป้องจิมุนเนี่ยสิกวาดได้กวาดเจอวงก้าวอันทองเต้ายังเต้าจัดเจเหลียตาเลยเจจีจงเลยด้านซึ่งรู้จื่อซึ่งก็ตีเจก็ยิ่งอยู่เกสินก็ตีเนอะจะโตเชียงด้านซึ่งยงยิ่งจีจ่าไปเจริญเนอะไปจันทร์เชิงมาจื่อจันทร์เชิงมาจื่อละด้านซึ่งยิ่งอยู่เต้าจัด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 จนนู่นยิ่งสุดก็หลอกก็ตียลินอยิสุที่ป้าตัวเปซเนอร์เจเปหลอชัชเชียยิสุอุลิกาเทียปีหลอชัชเนอร์มาถ่ายช่องโปรคืออีซองคือกูอีเนอร์เจคนนั้นยาซาตานยันนือซาตานที่หลอตัวจ่ายิสุที่เจซาตานยูยลอตัวจ่ายก็ที่กูเนอร์ yes yes if Satan will come after Jesus he will come after you and me tooSo be aware and be prepared and be sober and vigilant. หนึ่งโอเลจ่าทุนนึงเราตัวจ่าจีสุเจตหนึ่งให้เราจีสุเทียบอย่าก้าวว่าจิตตุ๊ดนะ if you are the son of God ทุนนึงมาเยซูหนึ่งใจวันจุดไปจ้องหนึ่งมุดจนโสเตโชปวดเจนหนึ่งโสเจนหนึ่งว่าเกี่ยวหม้อปล่อยจนหนึ่งปล่อยจนหม้อเจนเตียเจด้านซึ่งยงสัทธาเราไม่ใช่เราไม่ตัวจ่าเจ็ดด้านส่วนที่อาจจะก็ฟังชีตุก็ก็กูให้ก็จะบอกเช่นว่าหมอจะก็นอนนั่นเองเจ็ดยิสุเดียมยิสุฮัดเดียมฟังชีตุลูโชลีนอที่นี่นะจีออนว่าน้องหมอซื้อแต่ชิมันน้องว่าจะทั่วละลูแต่เนี่ยว่าจะรู้คนยงหล่อเนาะเจ็ดโตสีนั่นเจ็ดยิสุมว่าจะสรุปจะก็ละหายตัวจะดันซึ่งเกิดที่ยิ่งเนี่ยนะเขาที่อ้อเกิด
ดังส่วนเจ้าเยซูมุตโตโซอิรุจงดาวหูฮอลลีซิตี้ขอเชิญเชียร์ช่วยลูกเจเจดังส่วนหายโดยเยซูเตียก็เทียมมุตโตโฮนะว่าจุดสรุปที่เดียวก็เทียมว่าจุดจะตู้ที่ชงตู้ยิ่งชิงหนึ่งมาล้อป้าใจก็เองก็ก็ต่อยจีมุจงเตปเชียร์โฮนะนะเยซูเทียหายโดดังส่วนยงเตียว่าจุดสรุปฮาลีโนDo not tempt the Lord thy God. No, no. Chita, she, tu chu oya, va chu, no, no. Je, ho ke je, dan zhong jia ji su mu cho, ilu zhong xie je, bo te, te che, te te no, te te hu qi, te gen bro nun cho ya je, dan zhong ho te, gu yu mo cho ya, no, no, ka, ya ka pe he gu, ka cha cho pe he gu, no, no. Je su te te, je su te te, va chu zha lu ha li no, ไปเหอตุจีติเล่งซื้อเทโอฮอลือเซิร์ฟนี่ติเล่งซื้อนะนะเจด้านจงที่เขียนต่อเขียนหมู่เจเยซูเทดีนะยินดีทบเป็ดตัวจะด้านจงเป็ดชุมว่าจะจัลลุดข้าลาตัวจะด้านจงยงนะเจด้านจงที่เขียนนะนะตัวเยซูเขียนตัวลุ่มไปเนอะจากกตีเนอะเจเป็ดที่มุขยิงเนอะเจยินดีนะด้านจงนี่หนูโป๊ะเป็ดเขาจะกีสานเขาตื่นโตพาชงแล้วหนูโป๊ะติดติ้งเงียเลยจ้าเจ้าเลยจ้านะเจจะกีวันเช้าติดคงเด็ดเนอะที่เขาเผาเขียนนะ last จะอีอะว่าดังที่มีบอกเดียวจะที่อยากเป็นเขียนจีทอที่เขาชอบนะกินสีที่เขียนจีหูจีจงนั่นแหละจะเรียกไปปอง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 นั่นนะที่เขาต้องใช้ gossip อย่างอีกคำปองเทียนนะนี่เรียกนี่ entice นี่ stimulate ไปจะเขียนสาดก็ไปให้ถ้าจะหรือตัวนึงว่าเขาจีจงนะไอ้จะลุ้นสังเสียอย่างนี้อีตัวหายอีอยากเจอีตัวหายอ้ออยากไปอยากเจคอนเดียวจ่อวัวเดียวกับตัวนึงปงนะนอกจากคนนึงเขาจีจงเชื่อจะให้จะรู้เชื่อแต่สิจะรู้ก็จะรู้ไอ้กับตัวต่อหนึ่งปงนั่นนะจีมัวนั่นนะจากคนนึงจะดันซึ่งจะจะรู้ทุกสาย addiction อีอยากไปกว่ายังกว่าชั่วที่อยากไปนอกหลังนอกหลังโตหลังหลังโตที่อยากจีอย่า normal นั่นนะจะดันซึ่งวัวเดียวกับไปมอกมอกกับไปมอกเงี้ยเชื่อนะ addiction ที่อย่างนั่นนะยินดีนะดังนั้นเสียอย่าไอ้ตัวด่าจะอย่าไปจีบโป้เลยนะจะไปอยู่ว่าโจเต็มเนอะแล้วจีบโป้เลยนะแล้วไปโป้แต่ด่าลูกจีบอีนะอย่าลูกจีบจงช่วยอย่าจงจีบว่าจีบช่วยอย่าจีบจงจีบดังนั้นสิ่งเหล่านี้เนอะจะยินดีนะว่าจีบจงเนอะไปจะมีเงาละอีอย่างเกาหลีไปจะมีเงาไอ้แต่ฉันเราไม่ใช่heavy metal จะ R&B จังกงเต้นอ่ะแล้วมึงมึงจังกงเต้นเนอะแล้วมึงก็แล้วมึงใช้ movie เต้นเนอะจะด้านซึ่งติ้งเสียก็เลยมัวติ้งนอนนะมุโตด้านซึ่งยังรู้ตัวใจนะเย้เมื่อไอ้ที่มีนใช่มองย้อนไปอลาสก้าเจนหนึ่งมันมองจอ R&B music เจนจอกงเดเต้นนะเจนหนึ่งกิริโตด้าเจนหนึ่งจิปโปตินี่เราตื่นเจนนอนลงโต้รู้ชัวเจนหนึ่งกิริจิปโปนี่เราตื่นเจนหนึ่งกิริมัวเต็มเหมือนโตด้าเจนกูเทียกูปนเนื้อมาท้อมาจีเต้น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 ด่าเก่งกูมาเด็กก็ยืนตื้อก็เราเขาตื้อรอเนี่ยเดียวโอ้I come to this I กูรอเจ้าคนหนึ่ง I come to her because หนึ่งน้องจะ R&B music นะไอ้หนึ่งขี้เขาจงกูรอเจ้าคนหนึ่งนะเด็กตัวด้านเราหายเกลียวรู้ตัวเราไม่เหมือนชายเราพ้องเนาะ I came to her หนึ่งหาลูกชวนเราอยากจงกูจีนเนาะตัวไม่เหมือนชายเราหนึ่งลูกชวนเรามาจีไม่เหมือนชายหนึ่งลูกชวนเราคนนี้ด่าจีนเนาะI come to her because she opened the door by listening to R&B music. No, hang chi hang luôn. Chị cô thế nè, bạn này ưng tin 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 đã. À, cho nên con tin là tự kiện nên thi li, nên thi từ đó nên thi tự kiện nên thi li feel lin nên thi mình bị nè nè. Hiểu rồi. Cho nên con tin nó, cho mua vịt tin nó đã. Ủa cả bé phun dìa, cả bé nhè, ủa phải, ủa kia tua nén đầu nén, cả bé ủa linh tế tế, ủa chạy bé tiêu bả nè. Đa chỉ dùng lúc chú ý, nè ít tu deceiver, ít tu đa, ít tu tempter, ít tu dìa, nè giờ ít tu kill and destroy, cả bé bỏ chua. Đa tu chỉ tu bé đó xem đa sĩ bé cả bé tu bé tu kinh nè. Yes, that's right. Đó lúc tu chơi nó là lúc tempo nó giờ và chỉ lúc tu chơi và chỉ tu chuẩn bị nhau đầu bé nè. Chỉ đa tu chỉ mà đa sĩ bé cả bé ตัวละตัวนึงแต่เป็ดตัวเป็ดตัวขึ้นสินะสิเจ้าด้านลูกจีนเนาะนี่เพิกเงาเนี่ยก็ตีเนาะเจ้าอีอย่างก็ไม่ถึงมีหยวนเนื้อตัวไอ้ตัวเนื้อตัวติโลเนื้อต้าโฮ
ว่าเราผ่อตัวตัวเกียร์เกตตำรวจสอบตัวหนึ่ง the police arrested him and then ยังไงเนาะแล้วชั่วโมงชั่วหนึ่งห้องปืนเกลือป่อตีตังไข่ดูดูหรือป่อตีก้อนเตะหรือป่อนั่นโตยาวยาเดือดชาว่าด้านสิ่งหนึ่งนั่นเป็นโจเจยังไงเนาะหรือป่ออีพงเตอร์ว่ามดหนึ่งยอดจังหนึ่งมือโจอีลู่ตรงมลงก็เดตีหลังดูก็เดตีมลงเทียบเนี่ยเราอยากเจอเนื้อวัวเจอรีได้อย่างเราดันซึ่งรู้จที่รีโจจะด่าหลังกาตรงนี้ดิตุ้มยันใช้ก็ให้ปตาเจตุ้มมีตู้มีการนอนหนึ่งที่ว่าดับผ่อนตัวหนึ่งตัวที่เราต่อเจตัวแกน่ะสิด่าเราจุยนะด่าเราจุยตุ้มอย่างตุ้มยันใช้มองนู้นเองกูเทียนปั่นหรือถอเราเทียนเทียบตัวรัดตัวน่ะแล้วโจจังก็เดตีหลังกาหมดโจเจเลยตั้งฟันน่ะแค่หนึ่งเยอะคอลินเราจะเราจะรีจิตตะปอแล้วตัวเครื่องเราจะได้คอนโทรลแล้วจะได้จิตรีก่อนแล้วตัวหรือตัวนี้ที่ตัวเราตัวเครื่องเนี่ยจนในที่สิ้นเนี่ยด้านสิ่งยงมัวเตี้ยด้านสิ่งยงตัวเราโอ้โหหรือตัวเราเติร์จาในที่มีอยู่เลยในที่จิตปอนะแล้วชีมีเดียแล้วชีอินเทอร์เน็ตแล้วชีเฟซบุ๊กที่เราอยากโอชิฮูเราโมด้านหลังเสียโอ้ก็เลยอยู่เกตYouTube เนี่ยเนาะเปิ้ลจูใช้ไปจำไม่หย่อนกูเทปปนเนี่ยอื้อมาอื้อใช้จำไม่หย่อนอื้อปอดแล้วว่า everything whole internet เนาะอื้อมืออีกคอซอฟต์แวร์อื้อจอจออื้อลูกคอมพิวเตอร์อื้อจอลูกคอมพิวเตอร์เจเราจะเซลฟ์ฟงเราจะคอมพิวเตอร์อื้อปอดแล้วว่า everything ตาเลยแล้วหมู่จอ YouTube Facebook อื้อปอดตาเลยอื้อยังอื้อเป็นอะไรอื้อปอดแต่แล้วหมู่ใช้จีว่าจีโน่เจติชแล้วหมู่ตัวเกมเจโป๊ะเกจมุขเราซื้อจีปูแล้วตัวเกมโปเกมอนเทลิยาเจเนี่ยนั่นเจถูกปลุกชีชงตาโตชงตาแล้วเจเลือดอ้วนแล้วเจท้องมันจืดกับว่าจีมุ่งจืดแล้วเจเทเลมั่วไปบนสตาร์ดินเขาจะมีอยู่สักว่าจืดอีวินอีจอถูกปีเจแล้วเจเลือดพอว่าจืดสรุปเจเลือดจีเนียเต้นนะเจเลือดจีเนียเต้นโมวินเต้นเต้นกงเต้นตีอย่างเต้นเลยเจเลือดลงมาจืดลู่ใช่ไหมเจเลือดมันลงลู่นะลงขึ้นกงยันนี่อุลินอเจจะด่าเนาะหกอินเทอร์เน็ตจะด่าเนาะจงกงเต้นนะที่จีที่จีเราด่าจนนี่เต็มมือแล้วที่จีอยู่เกย์นั่นก็ตีเนอะมัวแต่เตี้ยฮะมัวแต่เตี้ยเนอะยันนี่รู้นี่จะมีอยู่นะนี่อยู่จุดเจงฟ้าด่าสิยงหนึ่งจอด่าจอตีจื้อป้องฉันตัวจริงชินเนาะตัดต่อเราโอ้โหหรือตัดต่อเราเติร์จานี่เต็มมือนี่จะมีอยู่นะก็ตีนี่อยู่จุดปฏิทัยเลยด่าว่าจื้อยิสุจันชาเดอหูเรามุ่งเปล่งเรามุ่งชอนในจอมีอยู่ตันทอจะขอเวียดเดียด้านซึ่งยังนั่งอยู่จีจอในเต็มมีอยู่เจริญนั่นก็ตีนั่นที่อย่างเดียเต้ของนอนอย่าด้านเสียแล้วก็เลยกวาดเจอเลยจีรีจีเลยตุ้งเก่งเจอเลยจีรีจีกันเดาเลยตุ้งเก่งเจอเลยกวาดที่อย่างเดียเจอเลยจีรีจีมึงเนี่ยจีรูเลยนะอย่าด้านจุยนะก็จีมึงเนี่ยรูที่นั่นยันในป้อเดียแต่ฉันนั้นด้านซึ่งยังหนึ่งมั่วจะด้านลำโตยอดทบเดี๋ยวเต้นเราหลังเสียนี่เต้นเสียนี่จะมีอยู่นะจะไปอยู่จุ่มจังฟ้าไอ้หม้อฟ้าจะสรุปแต่ก็เราเติร์จได้ที่ยงเที่ยท้อก็จะเตะโอเคยงหม้อยอดใช้ว่าจื้อเจได้ที่เราเขียนเหมือนในกตินะตอนด้านที่ยงหนึ่งอย่าอีตู่เราไม่เสียอีตู่ว่าได้อีตู่หม้อใช้จะน้องได้จะน้องวันเสียก็ไปอยู่เกย์ดอไปรับปลื้มนะยันนั่นยันนั่นเจตีลีนอหรือเจที่นอนนะหรือจะกูมาเคโดนี่ฮะเตียยูริจ่าม้วนว่าชีจะจุยงจะหลุดละก้าตื่นจ่าด้านซึ่งยังนั่นเนอะเอกด้านซึ่งที่ตัวชื่อเอกไปที่โมเกจะเก่งเจนจีหลอนนั่นก็ตีเนอะโอเคแต่สิกูชวนมินจีจะไปมาไปใช้มินจีนซีมูเทียจะเขาเราตัดสิจะโซ่เลยจะว่าชีจะรู้ขนาดว่าชีต้องขึ้นเกาหลีช่วยคนจีสิจะไปเตี้ยเลยช่วยคนจีสิจะไปเตี้ยเลยจะว่าชีจะรู้ช่วยอะว่าชีต้องขึ้นเกาหลีจะกูไม่ขนาดคอมเมนต์ก็เป็นนะจ๊ะอือฮึอ่าฮะโอเคโอเคคนละเจย่าปตานเนี่ยซื้อฟื้นในจีรีว่าชิมุชิยีโดนยินยินโตเต้เจนอสเจว่าชิจอโตปันเนี่ยปันเนี่ยว่าชิมุชิยีตรงขึ้นโกเนื้อปันเนี่ยมาเนื้อในอย่างว่าชิซาลู everyday เจว่าชิซาลูย่อจะโหนือตาละเจแต่ตัวก็กูหาเจโอเคtopic เนาะก็这里太比较 verse 的古诶古有看了，也太真哼，这古叫了啥叫 OK， 可能用个贴，可能用个出可能这古古文字古叫了贴，这我只知道
วันจุปลีดหูโอฮัลลุดหูปอนเนี่ยเจนิมุขันละจอปตาเหลือมจอนแล้วก็กุทิลีโปฟาโลจันน์เจเจลินอมเป็นเราไม่ใช่เนื้อโดยอัลติมาเตช่องอังกีเป็นเนอะฮะเตียเกย์เทคกับเท่านะ endurance นะ take me or take with me your share of hardship passing through the difficulties which you are called to endure like a good soldier of Jesus Christ เจลินอมไปเตะเกย์ชีเชียนะเตะเกย์ยูเชียนะนะไปอยู่เตะอยากจงลินอมไปอยากเตะเกย์เทคกับเท่าเขาไปอ่ะจะยิสูจะตุ๊ดยงเคงเกาเนี่ย good soldier of Christ Jesus ว่าชั่วปนเดล่ะว่าชั่วปนเดแต่เป็นยา soldier เนาะ good soldier of Jesus Christ อย่าเป็นตุ๊ดนะอย่าเป็นจู่มั่วลุจิชอตุ๊ดจังหวะน่ะไอ้ตัวจะดันสิ่งยง the ability to endure with and withstanding hardship adversity and or stress we are to endure hardness as a good soldier of Jesus Christ เป็นยูจู่มั่วปังสื่อนะเตะกับเท้าเตะกับสีเสียเตะกับยูเสียจะย่าอยากตื่นตัวว่าสีเปี้ยเสียยูจะจอนส่วนหนึ่งเราต่อไปเต็มเดียวเราเปี้ยจะเตะกับเท้าว่าเช่นเดียที่จู่เปี้ยจะเข่งกับเท้าเจเปี้ยที่เรียกเยซูอิตูตูจ่อว่ายังเก่งเก่าเนาะ good soldier of Jesus Christ มาจะอิตูจะเตะกับเท้าแต่มึงแต่มึงเตะกับเท้าเตะกับเท้านั่งเก็บเปี้ยจู่เปี้ยถั่วเปี้ยเราโอเช่นได้ take a talk ซึในตัวปนะกูเห็นตัวนั่งเต้นนั่งจียนดาวชับเปล่าจะซื้อฟื้นอ่ะกูเชื่อขาตั้งกว่าเดียวจียนดาวชับเปล่าจะเขาเลยอยู่ถั่วกูชับเปล่าถั่วกูชับเปล่าตัวฮาริกยาละมั่วตาเลยแต่สิกูยังจีเจเลยตะก้าเลยอ่ะกูยังจีโตช่วยเขาลุบป่อเลยตะก้ากูยังจีโตถั่วแล้วจีเลยแล้วฮาริกยาละฮาริกซึน่ะแต่เขาเลยจีปนะจะกูให้ยาดักรู้เลยนะครับสินะทอเทกูต้องจงเลยนะกูติดแต่ว่าจะต้องเลย take a toll endure จะอยู่ take a toll สินะช่วงอีช่วงออกมามอกรู้เชียวทอเลยเก๋กูถั่วกูมาแล้วเดี๋ยวโอ้เนี่ยซีฟุสลาฟานน้องมาโอ้เจ้าเนี่ยจอเต็นทอสินกี่จงด่าซะนั่นเนี่ยเจ้าเลยเก๋กู thousands พาเสียปัวพันหนึ่งในใช้ Facebook YouTube มันมันจะ hundreds and thousands andปวดปวดเสียตัวหนึ่งช่องดาวตัวมาฮาลินด์แต่สิกูทบปีกูเทท่อเจ็ดแต่ฉันกูจีรุลุลุลตะก้าสินะแต่เขาเลือกจีโป้หนาเจริญจริงจริงจะวิดีโอนี้เจริญจริง change ที่จะหนึ่งเลือกจริงหลงเต่าเนาะอีกจะหนึ่งเลือกจริงหลงเชิงมาจืดเนาะจ้าไอ้ตัวจานจริงจริงเทียบคาปีเนี่ยคาปีวัสตาโลเนี่ยแล้วเดี๋ยวเราผิดเทนเราซีฟุสลาฟานเนี่ยไอ้จะตุลวนอ่ะไอ้เราตุลวนเราจะฟังอีไอ้เราว่าอันนี้อ่ะ Jesus Christ be healed นะเจ็ดติดตัวโฟกันเลยอ่ะแต่ฉันว่าอีกจนหนึ่งเลยกินหลงใช่ไหมจืดเลยอ้วนเลยนะเลยฮาเตียเยซูเลยเดอ in the name of Jesus Christ be healed hallelujah hallelujah แล้วชิบ่ hallelujah ชิดแล้วอ้วนเลยเลยกินเลยอีกจนกินหลงใช่ไหมจืดกูติดเจ็ดเพียงเลยเจ็ดว่าจืดโอ้โหหรือโตเนอะเนอะ take a toll ว่าฉันได้จืดตัวขึ้นร้องเจ็ดลีเยซูตัวยันสุดเจ็ดทนเลยเจ็ดก็ที่อยู่อีตู่ soldier good soldier of Jesus Christ yes เกนซูเนอะเกนซูยอมยันพนังก็อีปวดไปเจ็ดจ้วงเกนังก็อ้าเดีย I hate them with perfect and utmost hatred they have been become my enemies extreme dislike or ลาลุงซูเนอะมันเนี่ยชิเนียหึงเนอะIn spiritual warfare, we must have a hatred of evil and evil spirits. No, okay. Konzuna ma hai zhaji hai zhang zu jiang zhu bli pei zu dan zhen yong zu ge chao. Yes, zu ge chao. Bei you zhu mo kon zu zu ge chao. Bei you zhu mo kon zu de ge chao den zhu bli pei. Wo ji xiong de bei ma bei ti li bo e bei ti ji wo de ge chao de.就好一口发出经验的话下口了没有一口要我给得给丑咯还路配咯我就以得到讲我得给丑咯这样咯路丁令但是嘛就得给丑咯别怎么给这给这 knowledge 呢 2 Corinthians chapter 2 verse 11 to keep Satan from taking advantage of us for we are not ignorant of his schemesกิจกินเจนะเปียจูมัวต้องขอยอดถูกเปียมัวเลยเจเปียที่ชิปูดันซึ่งยังลามุนเจียเปียนะ
สีเป็นอ่ะแต่เขาไปจีตัวน่ะไปจีตัวเอเกียด้านสิ่งของเราตัวจะเป็นอ่ะเป็นใจน่ะเป็นมือชื่อยีน่ะฉันตัวยังเชื่อน่ะอีกคนตัวช่องก็อ๋อฮาริน่ะน่ะไปว่าจีมีอยู่น่ะเจ้าก็อย่าว่าจีมีอยู่เจ้าก็ยุบกิจจะเกินใจละสุดให้ก็มึงรู้ช่วยว่าเพย์น่ะเจ้าก็จังเจ้าจะเจ้าก็จะต้องดีน่ะจะเกิดตัวน่ะนะฮะเจ๊ก็จะต้องปอกจริงก็สิถูกก็มั่วเลยเจ๊ก็ปอกความจริงหาจีเจ๊ก็ดีแต่เตี้ยนะก็เตี้ยอือฮึเจ๊สิสู้ด้านจะยุ่งเรามุ่งเสียเราชี้นิ้วจุ๋ยนั่นเราด่าก้อนเสียก้อนก็หยกเก๋นะแต่ความจริงนิ้วป้องนิ้วจับลูกหัวพี่เจ๊นิ้วมันนุ่นเธอต้องชี้นิ้วสักก็ไม่นอนนิ้วมุ่งสินะ persistence นะพูดนึกก็ช่องกอยี่ดีไปเจอเสียฮัตยา take a chow นะอู้ก็ chow อู้ก็ chow I pursued my enemies and overtake themOvertook them, and I did not turn back until they were consumed. No, the ability to go unresolutely or stubbornly in spite of oppression. We must be persistent in dealing with the enemy. Beiyu chu wu ge chao, beiyu chu de zha tai ge chao de dia. Wo de dia ah de zha ying zhuo, ai ge mo ke ying ne jie ah ji sa di de gan chai ne, jie dan zhen yong ne ti li zuo ge bo zuo dan chao ne.ยินเนาะทบไปมกันจีมกันยชิอาหลาจีเราก็ยจูเทกทอกเทกทอกเทกทอกเนาะเด็กก็เทกทอกเขาเช่นเด็กก็ยังเกสนะก็ที่อีตู good soldier of Jesus Christ the Bible says that ไปอย่าอีตูตู้ทอจงว่าอย่าเยซูตู้เนาะตู้เนาะโอเคเจ้าวันยอดultimate ชงโปรองกีโปรหัดเดียบ no soldierIn active service gets entangled in the ordinary business affairs of civilian life. He avoids them so that he may please the one who enlisted him to serve. Itu wa tu chona enu wa halu na nu chi la to la oli pe sen te ke wa wan na hao na nu chi wa ten da na ko tu chu wa tu mo nuเราไว้ที่ตุ้ดทอนะที่รีหูตู้จื้อนะลุเชียนะยังเลยไปต่อฟักจื้อเลยไปจีว่าที่ยาลีนได้เตะวอนนะไปที่รียาอีตุ้ดทออีตุ้ด soldier of Jesus Christ ยองนะนะเราไปลุ่มไปยี่ห้อว่าจีพอนเดอร์มันจะเชียเลยนะนะแล้วก็ติด so ว่าจื้อชีจันเองว่าธรรมดาลิกอติลิกูว่าที่ยาล้อล้อยี่ห้อยิสุคิตานะนะยี่ห้อว่าจิลูจะเก็บปอยองจะว่าจิจะเก็บลูนั่นเออเป็นทอยิสูยองเนช่าสีนั่นน่ะอ่าฮะยองช่าสีอย่าลืมไปยองเนยองช่าสีโอเคนะเจ็ดนึกว่าอยากติดเตาเจ็ดเป๊ะวันจันทร์นึงเตานั่นนี่เจ้าลูกฮาริเนอร์เอเมนฉันเก่งไปอยู่จูโป้ตาโต้กันก็ตัวจับยิงจวบเราเนี่ยจะเก่งจริงนะชิมุคอนชาลีอีลีโนด้านออกมาเนื้อยุจุมลงตัววันจังเยซูเนอะตัวจังเยซูตัวเยซูลุ่มเปได้ยุจุเต่าเต่าซึเนอะเนี่ยตัวปอบปตาอิทุมิกาเนื้อโฮเฟซบุ๊กทุมิกาเนื้อโทด้านอ่ะเนื้อโทด้าเกนเนื้อจิลีอิทุด้าจอด้าจ้าเกนเนื้อจิลีกูเดียตัวด้านอ่ะโฮเฟซบุ๊กตาเจตัวด้านเนื้อจิลีเต่าลุ่นนอโลเจเดี๋ยวเจตุระไอเจ้าได้เจตเกินอ่ะเกินนี่ต้องปล่อยจะได้เราเกินอะไรเจ้ายืนเลยเนาะตัวยิสุแค่เดินลงไปชี้สั้นชายถ้าเป็นชายก็สิได้โป๊กก็สิเจได้จิตตลอดแต่เป็นจุนจริงที่เตี้ยเจน่าเป็นที่จู่โตน่าที่ต้องจิตเตี้ยต้องย้อนดูลูกกระชงโกงคือก็จวนยิสุตื้อม้วนหนึ่งลูกหุ่นจิตเป็นอ่ะยืนเลยเนาะหนึ่งตื้อจ่อลูกเจ้เดียชิมุอียาชิโยตัดจัดฮอนตัวเป็นอ่ะก็ตีเนาะเจยืนเลยเนาะมุกกระจังชอบนอเทียไปเกิดมินจิลินอสุยหรือเราเป็นมาเกิดจีย้อนกันเนอะเนี่ยเราจะเตะหัวหรือช่องอิงกี่ยิยลินอว่าจิตตัวลุ้นหัตถ์ก็ไปใจลุ้นขี้นะ we see power and ability when the Holy Spirit comes upon you ถูกวันจูปิเดหูหลอดตัวหัวก่อนนะก็ใจต้องหุ่นขี้นะไปเอาติเคิร์ตนู่นนะยาเยซูนะเนี่ยเราลุ้นทงเยรูซาเล็มที่ตันทอยูดาเทียสมาเลียเทียท่องปลดเตนะยินดีบ้าชีตุนจูปีเดหูจะกติดเจที่ดินเดียต่อดาต่อโน but if I is by the spirit of God that I cast out the demons โน่ยิสุฮันนี่โน่เนี่ยจะ
ทยสีต่อตัวฮอลลีสเปียร์นะจะยืนสู่มามุดเคชตรงน่ะโชthe desert นะจะนึกโอเคยมอโปรจันโนโปรจันมอนะจะตัวนี้ด้านหลังตัวจันนี่จะนึกเทียดเดียดเราตัดตัวนั้นให้เดียว it is written it is written นั่นน่ะยืนน่ะ Jesus ที่หัตยาหนึ่งเดียดตัดตัวตอนทอว่าจุดจุดเปลือกหูน่ะมันว่าจุด by the holy by the spirit of God that I cast out the demons ยืนนี่จุดทอว่าจุดจุดเปลือกหูจีโอเคเจ้าได้ยินต้องเสียเปียวจู่ทอว่าจื้อหนึ่งมาม้วนในตัวจู่เปิดตัวหูทุกคนที่เรากูเตะตัวนี้ไปจริงใช่เลยเจ็บเปิดที่ลีว่าว่าจื้อที่หูหลุดตัวนั้นกูเตะได้ฮาเลลูยายังเลยลองเชื่อขึ้นกอลีเองเปิดเกิดลีน้องซึ่งว่ากูทอว่าจื้อกับว่าจื้อหนึ่งเราบ่อติดท้ายเนี่ยก่อนม้วนลูเชียเต๋อจุกคอเนี่ยก่อนเนี่ยจะตุ้ดใส่จ่อม้วนลูจีช่อเจ้าหลอนนาสุดทวนหูสุดทวนมอเนี่ยหัวใจเราพูดถึง former godเติมมือเขาลืมโดยร้องละ formula of God ตอนนี้เขาโยเจนี่จ่อเลยจ้ามือโดยร้องละจ่ออีอะไรเนอะจะเกษาตู้จิตชอบกันอย่างอีอย่างก็ด้านซึ่งที่จะจ่ายต่อไปนั่นก็ที่เนอะอย่าเป็นโยเจไปจิงไปว่าอย่าเป็นโยเจเป็นตัวปัญญาเป็นตัวมีหัวแต่ใช่เป็นมือจ่อหนึ่งตัวไปว่าจงจะหลุดตัวนะจี้อ๋อเนอะจี้อ๋อเนอะจ่อตัวอย่างจื้อร้องยิ่งสื่อเขาเจรู้อยู่ตัวปัญญารู้อยู่จอมมีหัวป้าเลยเธอเลยอยู่ตัวจีเลยอ่ะอยู่รู้อยู่ตัวจีอยู่รู้อยู่จอมมีหัวถ้าอยู่มุชันทอลอยู่จอดตัวอยู่ตัวจุบปืออี้อะไรเยซูอี้ยังก็จอดเลยเด็กเจ้าอี้ลีวันซูดาวีน่ะนี่เนี่ยโหแล้วนี่ร้องอย่างนี้มุดอลอย่างวันซูดาวีน่ะเจ้าอี้ล่ะที่เขาว่าชื่อเชียร์เจ้าว่าชื่อที่ฝงก็มุดเป้เป้ที่ดีมุดเขาว่าชื่อเนี่ยโตชนตัวเจ้งเชิงยังก็ตีเนอะไอ้ก็ว่าชื่อมัวเกิดจากเกนเจอร์เนี่ยเชิดทุ่งสตูก็ไปจอดฮึคีเป็นลงว่าจื้อลูเขาถอดไปตัวจ่าว่าจื้อถอดว่าจื้อจะจู้ยังนอตัวจ่าด้านซึ่งยังมัวว่าจื้อจะจู้ยังจะลุ่มล็อกขึ้นก่อนนอแล้วตัวจ่าเป็นที่มัวคอยยังหลอนในยิสุกับตัวลุ่มไปนอเจนนอก็ตัวมัวว่าจื้อจะลุ่มยังหัวก็เลยว่าจื้อจะลุ่มยังหึขี่นออย่าจันตันเจชาออชานะจันตันออชานะที่จริงที่มัวจะที่เกี่ยเสียนในว่าจื้อจะลุ่มเนี่ยอย่าจันตันอ่ะที่ก็ตัวมัวแต่ลมบ่เขาเสียตัวเนี่ยเตะลูกกมอเทียจอสีวิเคราะห์จริงออสเซคโจมุขเหลือตัวเยซูนะกาจิตจะโตเสียนะจะโตเสียปากก่อนเลยตัวมุขเสียนตัวจริงจริงเทียก็ก็เทียก็จริงจริงเทียเสด็จมุขเสียนะไอ้ก็จะหลอนจะกินจริงจะกินจริงไอ้ก็ตัวยิ่งเลยด้านซึ่งตัวเชื่อเลยจอเสียตัวจุยเยซูกับตัวสันนิษฐานอามันฮาเลลูยาเจ้าพระเจ้าเนี่ยสุดทุนเนี่ยเจนิงมัวเกณฑ์เชื่อจะยิ่งลึกแล้วกูตัวยิ่งสุดก็ต้องลุ่มไปก็ลองยิ่งสุดยกข้าศึกนี่จงตันทั้งเด็ดดีปล้นเด็ดเกณฑ์เชื่อดีปล้นเด็ดก็ติดกามกิ่งกิ่งเอลูจอบไปมาชิ้นจีดัวยังเล่นติดตัวยิ่งสุดนั่นกูท้อว่าชื่อก็ตัวยิ่งสุดแต่ชิโนเนอร์เล่นก็ติดเกตโซอียองหันชงอิงคือจู่ฮาเตียทบิ้งเล่นไปติดเกตโซว่าจีนยันจังเหนือจากจีนก็ติดกูเนี่ยยังจู่ก็หูตันทอนนะยี่เล่นก็รู้จีเกว่าจีนจากจีนก็จากเยซูเราเนี่ยก็รู้เปล่ารู้เชียเอ้ชิซาวเกตส่งจีเลยนั่นแหละยากคำเราเยซูเลยซึ่งเจนึงตื้อจากจีแล้วก็เลยก็ดีเปล่าเนี่ยท้อก็โตเยซูก็เนี่ยเขาเจอตื้อแล้วก็โตเยซูเขตตอนนั้นเราในเยซูเขตตอนนั้นไปอามันปะเนี่ยโอเคยี่เรนว่าชิจโจเยซูนึงตื้อจีฮาเตียเนียนะเนี่ยปะเนี่ยนะเนี่ยเท่าเราเนี่ยปะเนี่ยนะโอเคเจว่าชิจโจเราทัวร์ยาว่าชิจงเคิงก็